det är inte bara inom en genre. Vi kan se det här klassiskt inom dansmusiken, inom hiphopen, inom rocken, ja men överallt. Och man bryter gränser. Och om det här är ett sätt att hitta kreativitet under ett pissår eller att få in lite extra pengar, det finns nog... 안녕하세요 여러분. 저희는 지금 별장에 왔는데 별장에 오자마자 릴리 제품 하울 영상을 찍어봅니다. 이 제품은 베이비샵에서 협찬을 해주셨습니다. 안녕하세요 해줘. 안녕하세요. 아무튼 저희가 지금 별장에 왔는데 저희가 살고 있는 이 룰레오 도시에 갑자기 되게 추운 가을이 왔어요. 8월 27일인가 8일인데도 불구하고 그래가지고 오면서 릴리 이 제품들을 픽업해 왔거든요. 택배 받는 곳에서. 그래서 가을 겨울 제품들인데 제가 일단 소개를 할게요. 왜냐면 이제 오늘 밖에서 놀고 할 때 이 제품들을 입히려고요. 위에 먼저 옷을 먼저 보여드릴게요. 부호 브랜드인데 요런 드레스예요. 이런 드레스고 되게 가을가을하죠? 여기다가 좀 와인색이나 아니면 밝은 색 아니면 좀 컬러풀한 그런 스타킹을 매치하면 되게 예쁠 것 같아요. 이거는 완전 겨울겨울한데 사실 여기는 아마 한 일주일 있으면 진짜 이거 다 입고 다닐 것 같아요. 오늘 어떤 사람이 스카프를 이렇게 메고 다니더라고요. 예쁘지 이거? 릴리 다 같이 놀자 동네 한 바퀴 아침 일찍 엄마야 요것도 부호 제품인데 요거는 제가 골랐거든요. 이런 좀 두툼한 가디건인데 여기에다가 그 아기 모델이 이 모자를 썼더라고요. 이렇게 너무 예뻐가지고 이렇게 같이 주문을 했어요. 이것도 부호 제품. 놀자 동네 한 바퀴. 티다 릴리야 구름 어딨어? 구름 어딨어요? 구름. 갑자기 추워져가지고 막 후다다닥 장갑을 주문했는데 이 미니어 투르라는 이 제품이거든요. 장갑은 이제 제가 승민이를 키워보니까 정말 많이 싸워요. 왜냐면 애들이 장갑을 잘 안 끼려고 해가지고. 그리고 이게 자꾸 빠지고 하는데 이게 되게 기능이 좀 좋더라고요. 이렇게 뺄 수 있고 그 다음에 여기를 이렇게 오픈할 수가 있어요. 길게. 안은 이런 겨울 신발인데 안에는 따뜻하게 이렇게 되어 있어요. 발 시려울 일 없겠죠? 그리고 여기가 이제 눈이 계속 내리잖아요. 아마 곧은 아니고 한 그래도 2달 정도 있으면 눈이 내릴 텐데 이렇게 두툼한 가죽인데 밑에 이런 패턴이 있으면 안 넘어지거든요. 이게 뭐 줄무늬로 패턴이 이렇게 있는 거는 되게 위험해요. 왜냐면 이게 이렇게 밀리니까. 그래서 이렇게 되어 있는 거를 이 북쪽에서 선호하는데 이게 있어가지고 주문을 했습니다. 그리고 이 정도 두께가 돼야지 발이 안 시려워요. 화장품을 주문했는데 이 봉뿌앙, 이 프랑스 제품인데 아마 아시는 분들은 이 브랜드를 아실 텐데 이 브랜드에서 이거는 페이셜 얼굴에 바르는 크림이고요. 이거는 얼굴에 바르는 이런 제형의 크림이에요. 아 냄새 좋아. 이거는 작년 크리스마스 때 제가 승민이한테 이 브랜드 제품들을 선물했는데 향기가 엄청 좋다고 승민이가 얘기했었는데 제가 이걸 주문한 이유는 이제 제가 화장품을 얼굴에 바르고 뭐 샤워를 하고 몸에 화장품을 바르면 릴리가 오잖아요. 그러면 릴리가 저를 막 만지고 하는데 이게 좀 신경이 쓰이더라고요. 근데 보니까 이 봉뿌앙 제품은 엄마랑 딸이 엄마랑 아기가 같이 사용할 수 있는 그런 제품이에요. 그래서 안전하게 좀 사용할 수 있을 것 같아가지고 이 페이셜 크림이랑 그 다음에 이거는 바디 크림
이렇게 주문을 했습니다. 이거는 제가 좀 더 써보고 또 후기를 남길게요, 나중에. 릴리가 예전에 신었던 안녕 신발 같은 브랜드인데 이 돈예 암스테르담 이 브랜드에 있는 이 장갑이거든요. 한 번만 써주면 안 되냐? 이 장갑인데 완전 귀엽죠? 가죽이고 여기는 가죽이고 여기는 이렇게 되어 있거든요. 이 장갑이고 이렇게 할 수 있는 거. 그 다음에 이 모자가 세트예요. 너 엄마처럼 안 해보고 싶어? 소리 지르지 말고. 엄마 한 번 확 씌워버릴까? 아빠는 씌우자. 아빠다. 이렇게. 안녕하세요 해줘. 엄마 애기 오라고. 여기는 겨울에 장갑이랑 모자를 안 쓰고 나가는 거는 뭐 상상할 수 없는 일이잖아요. 근데 릴리가 작년에 늘 모자를 쓰고 다녔는데 잊어버렸나 봐요. 그래서 이제 다시 가르쳐 줘야겠죠? 릴리의 첫 번째 가방이에요. 고슴도치 가방. 너 한번 차볼래? 귀여워. 쭈쭈쭈. 아무튼 이 가방은 이런 재질이고 이렇게 되어 있고 그 다음에 제가 가방을 오픈해볼게요. 이게 좀 작은 사이즈도 있었는데 저는 조금 큰 게 귀여워가지고 큰 걸로 주문했거든요. 이렇게 안에 포켓이 들어있고 이렇게 되어 있어요. 자, 여기까지 릴리의 제품 소개는 끝이고요. 제품 정보들은 더보기란에 링크를 남겨두도록 하겠습니다. 자, 그러면 저희는 이제 좀 정리를 하고 숲속에 가서 놀 예정이에요. 오늘은 텐트를 좀 치고 가든에서 놀려고 하거든요. 그래서 영상도 좀 담아보고 그럴게요. 그러면 모두 즐거운 주말 되세요. 안녕. 릴리야. 지금 릴리랑 남편은 산책 나갔고 저는 이걸 보면서 한숨 자려고요. 갑자기 급 피곤함이 오네요. 갑자기 급 피곤함이 와가지고 한숨 자려고요. 너무 정신없게 오다 보니까 립스틱을 안 챙겨왔네요. 이번 주말은 립스틱하고 눈썹이 없는 약간 좀 아픈 사람 모드로 영상에 출연을 하도록 하겠습니다. 오늘은 와플로 피카를 하려고 지금 남편이 만들고 있어요. 응, 릴리? 맛있어? Kom igen Lili. Ska du försöka igen? 오이 잘한다 릴리. Ta upp igen. 지금 1차로 한번 구운 거거든요, 불에. 이제 이걸 잘라가지고 팬에 구워서 먹으려고요. 맛있겠죠? 냄새가 완전 좋아요.
4. 간다. 잘했어요? 이리 엄마한테 와. 아니야. 모자 줘? 모자. 아빠 모자인데. 엄마한테 와. 엄마한테 와. 이리 오세요. 그리고 왜 맡아줘? Oroligheterna började vid 7-tiden i morgon och pågick fram till 3-tiden nu på morgonen som en reaktion på islamistiska aktioner som ägt rum i Malmö tidigare. Myndigheter och regering har förbud under pandemin. Tycker du så att testning har kommit Vi ska upp på den mössan. 아빠한테 가봐, 릴리. 아빠한테 가봐. Vänta. 아빠가 됐다. It's almost boiling for this. Alltså du går sidlägg man. 아빠한테 가보세요. Hur går det Gimma? Vad duktig du är. 엄마한테 와볼래? 엄마한테 와. 하나 둘 하나 둘 하나 둘 하나 둘. 자. Sverigedemokraternas Björn Söder har ställt en fråga till försvarsminister Peter Hultqvist i riksdagen om vad klubben betyder för svensk säkerhet. Och flera partier kräver Så kommer hit. regeringen och Försvarsmakten i nästa möte med försvarsutskottet. Om ni har. Men också Ska du till mamma? soldater gör 2 insatserna. 이리 오세요. Reporter Mats. 이리 오세요. Den kände professorn i nationalekonomi, Assar Lindbeck, har avlidit, uppger anhöriga för TT. Under flera årtionden var han drivande och framträdande i den Så jag börjar med frukosten. Akademins Nobelpriskommitté för ekonomi fram till 1994. Assar Lindbeck blev i år. Japans styrande parti kommer att välja efterträdare till partiledaren och premiärminister Shinzo Abe om ett par veckor. Abe meddelade igår oväntat att han avgår av hälsoskäl. 릴리야, 너 뭐해? Du dansar jättemycket gumman. 야, 이거는 릴리 바나나랑 팬케이크예요. Det är sista helgen för blåbär skulle jag säga i alla fall. För de börjar vara ganska... 저는 지금 블루베리를 따고 있어요. 블루베리는
이번 주말이 왠지 마지막 시즌일 것 같아요. 그래서 되게 많이 익어가지고 손으로 만지면 툭툭 터지네요. Last time we picked blueberries must be several years ago. 음. Because I think 2 years ago we got. 남편이 따고 있는 거는 요 링원베리예요. 여기는 지금 저희 집 가든이에요. 별장 가든. 저는 조금밖에 안 땄는데 이게 1kg니까 한 200g 땄나? 남편은 한 좀 많이 땄네요. 저는 이런 걸 별로 안 좋아합니다. 사 먹어도 되고 전 이제 그만 따려고요. 지금 남편이랑 시어머니랑 따고 있는데 저는 그냥 사 먹는 걸로 하도록 하겠습니다. 아무것도 안 하기는 좀 그래서 집 안에서 남편이 딴 링원베리를 솔팅하고 있어요. 안녕하세요. 해. 안녕하세요. 리리 뭐 하려고? 아빠한테 가려고? 여기서 보고만 있어요. 바빠? 조심하세요. 리리야, 이게 뭐야? 텐트? 오늘 릴리랑 텐트에서 놀려고 지금 남편이 가든에 이렇게 텐트를 치고 있어요. 신났어 릴리. 릴리야, 릴리야, 텐트에 오니까 어때? 여보세요? 여보세요? 텐트에 들어온 소감이 어떻습니까? 재미있습니까? 재미있습니까? 릴리, 텐트에 온 소감을 말씀해주세요. 재미있어요? 응? 물소리도 나고 좋다, 맞지? 근데 얼굴이 좀 졸린 것 같은데, 표정이? 헤헤. 아이고, 엄마 밀지 마라.
어머 모자인데? 아빠 모자?